ผ่นดินนี้เกิดมานาน คือโลกนี้เกิดมานาน หรือว่าย่นย่อลงมาว่าโลกนี้เกิดมานานแล้ว แผ่นดินนี้เกิดมานานแล้ว มีมานานแล้ว เหมือนกันกับพวกเฮาก็อาศัยตัณหา เกิดมานานเหมือนกัน นับประมาณบ่ได้เหมือนกัน นั่นแหละ การที่สิเฮ็ดให้เกิดประเทศชาติ บ้านเมืองมั่นคงได้ หรือมีที่ทำมาหากินแบบสงบสันติได้ ก็ต้องอาศัยบุคคลในชาติ ประเทศชาติจึงก่อเกิดได้ว่าเป็นประเทศ ต้องอาศัยความสามัคคี จึงจะก่อเกิดรักษาที่ทำมาหากินของเจ้าของได้ อันนี้คือความสามัคคี รวมพลัง เกิดกลายเป็นสิ่งที่เฮ็ดให้เฮาชนะได้ทุกอย่าง ประเทศชาติบ้านเมืองสิเจริญได้ก็อาศัยบุคคลในชาติ จึงจะรักษาแผ่นดินไว้ได้ สำหรับคนปฏิบัติธรรม อันนี้ ศีลก็เป็นดุจดังแผ่นดินนี่แหละนะ ตราบใดที่เฮายังมีความโลภ ศีลสิหาความบริสุทธิ์บ่ได้ เพราะว่าความโลภนี่เฮ็ดให้เกิดการลัก การปล้น จี้ ฆ่า ใส่ร้าย กล่าวตู่ มอมเมา โกหก หลอกลวง โยนความผิด หลายอย่าง เพราะมันมีเล่ห์เหลี่ยมในการสิได้มาเป็นของตน คือเอิ้นว่าศีลก็เลยเว้าถึงความบริสุทธิ์มันเลยคือบ่มีจิต บ่มีความคิด บ่มีความรู้สึกในความอยากทำร้ายบุคคลผู้ใดผู้หนึ่งให้เสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ บ่มีเลย คนโลภเท่านั้นเด้ จั่งไปลักไปปล้นไปจี้ไปฆ่า จั่งหาเล่ห์เหลี่ยม จึงว่าถ้าผู้ใดบ่มีความคิดลักษณะนี้ ความคิดแบบนี้ บ่หวังทำร้ายผู้ใดเลยนี่ เพื่อให้ได้มาเป็นของตน จึงขึ้นชื่อว่าเป็นศีลอันบริสุทธิ์ เมื่อศีลมันบริสุทธิ์แล้ว บ่มีความอยาก ก็เลยบ่ไปลัก บ่ไปตั๋ว บ่ไปหลายอย่างนั่นแหละ สมาธิจิตก็ตั้งมั่นเองเด้ ศีล สมาธิจิตก็เลยตั้งมั่น เพราะความคิดของเฮาบ่แส่ส่าย บ่แล่นออกไปหาความอยากได้ดีมีเป็นกับไผ บ่ไปตำหนิติเตียน บ่ไปเพ่งโทษผู้ใด เลยเกิดกลายเป็นสมาธิ เอิ้นว่าจิตตั้งมั่น แม่นคนสิมากล่าวตู่ใส่ร้าย หรือเว้าแบบใดก็ช่าง ยกย่องสรรเสริญ มันก็นิ่งอยู่ นินทามันก็นิ่งอยู่ ได้มามันก็นิ่งอยู่ เสียไปมันก็นิ่งอยู่ จึงว่าจิตที่ถูกโลกธรรมกระทบแล้วไม่หวั่นไหว นั่นน่ะ เอิ้นว่าสมาธิ แปลว่าจิตตั้งมั่น ปัญญาก็คือ เพราะว่าเห็นตามความเป็นจริงว่าสิ่งทั้งหลายทั้งปวง มีความเกิดเป็นธรรมดา มีความดับเป็นธรรมดา บ่มีสิ่งใดจีรังยั่งยืนเลย คนเกิด ป่วย เจ็บ พลัดพราก ตาย เป็นธรรมดา นี่คือปัญญา เห็นตามความเป็นจริง ศีล สมาธิ และปัญญาจึงเป็นมัคคะสามัคคี สามัคคีธรรม อันเป็นเครื่องปลดปล่อยตัวเองออกจากความอยากได้อยากดี มีเป็นออกจากตัณหาและอุปาทาน เนี่ย บ่ว่าเรื่องของโลก มนุษย์ทั้งหลายต้องอาศัยความสามัคคีกัน จึงจะรักษาแผ่นดิน อันเป็นเครื่องสืบพันธุ์ หาอยู่หากินของเจ้าของได้ โดยความสงบสันติได้ ทางธรรม ศีล สมาธิ และปัญญา รวมกันเป็นหนึ่ง เรียกว่ามัคคะสามัคคีธรรม จึงจะสามารถทำตนให้พ้นจากโลกนี้ได้ นั่นแหละ จั่งว่าถ้าเฮาบ่มีความอยากได้หยัง แค่นี้ ความเป็นอยู่ในสมณะสารูป ภิกษุสามเณรก็อยู่สบายแล้ว บ่อยากได้หยัง บ่อยากเป็นหยัง แต่ว่ารักษาแค่ข้อวัตรมันไป บิณฑบาตเป็นวัตร ฉันมื้อเดียวเป็นวัตร นั่งอาสนะเดียวเป็นวัตร วางมือจากหัตถบาตรแล้ว บ่ฉันอีก ฉันกวาดตาด สวดมนต์ ทำวัตร เดินจงกรม ทำสมาธิมั่ง จั่งซี้ เป็นวัตร ส่ำนี้ก็พ้นแล้วเด้ เพราะมันบ่มีความโลภ มันบ่มีความอยาก ในความอยากได้ อยากดี อยากมี อยากเป็นใดๆ ทั้งสิ้น แล้วเอิ้นว่าศีลก็บริสุทธิ์ขึ้นมาเอง รักษาเอาหัวใจมันโลด ตรงไหนล่ะหัวใจ ตรงบ่อยาก ตรงใจ ตรงพยายามสิบ่คิดออกในความไปอยากได้นั่นได้นี่ อิจฉาคนนั้นคนนี้ คนอิจฉาคนครับ เห็นเขาได้ดีกว่าตน เห็นเขามีกว่าตนนั่นแหละ คนอิจฉาคนก็เลย เห็นเขา ตัวเองไปคิดขึ้นมาเองว่าเขาเก่งกว่า เขาดีกว่า เขามีกว่า เลยอิจฉาเขา เพราะความโลภตัวเดียวนั่นแหละ อยากได้ตัวเดียวนั่นแหละ นั่นแหละ ถ้าเฮาบ่มีความคิดในความอยากได้ อยากเป็นใดๆ ทั้งสิ้น เฮาสิออกไปตำหนิไผเฮ็ดหยัง เฮารักษาที่ใจเฮาเองนั่นแหละ ศีลเอาตัวเดียวคือตัวใจ ส่วนกิริยามารยาทแห่งการกระทำคำพูด ก็อาศัยอริยวินัย เพราะว่าเฮาบ่ทันได้ฮู้ อันใดควร อันใดบ่ควรต่างหาก นี่เป็นเครื่องอยู่ของหมู่ภิกษุสามเณรทั้งหลาย ให้เหมาะสมกับสมณะสารูป ถ้าบ่ยากหรอก สมาธิมันก็ตั้งมั่นเอง แปลว่าจิตตั้งมั่น ตั้งมั่นนี่แปลว่าบ่สอดบ่ส่าย บ่ไปตำหนิเพ่งโทษ บ่ไปอิจฉา บ่อยากได้หยัง บ่อยากเป็นหยัง ส่วนปัญญาก็ฟังอยู่ซุมื้อนี่แหละ ปัญญา ให้ทุกคนมองเห็นโลกตามความเป็นจริง มองเห็นร่างกายตัวเอง ล้วนแล้วแต่หาความจีรังบ่ได้ ร่างกายเป็นรังของโรค ร่างกายเป็นภาชนะรองรับทุกข์ทุกชนิด ในความเจ็บปวดป่วย มีดบาด เป็นรังของโรคทุกชนิด บ่ว่าสิโรคหยังก็แล้วแต่ ปวดหัวปวดแข้ว มะลงมะเร็ง เบาหวงเบาหวานก็ว่าไป นี่ มันเห็นของมันชัดเจนของมันจังซี่อยู่แล้ว มันก็เกิดคำว่าเบื่อหน่ายเนี่ย มันก็อยู่ในใจเฮานั่นแหละ เบื่อหน่าย มันบ่อยากเอาเด้ มันบ่อยากเกิดอีก มันบ่อยากเอาหยัง มันบ่อยากเป็นหยัง นี่แหละเอิ้นว่าปัญญา แปลว่าเห็นตามความเป็นจริงของสิ่งทั้งหลายทั้งปวง บ่ว่าแต่ทั้งเบิดนั่นแหละ ถ้าคนเห็นตนแล้วก็เห็นคนอื่นเบิดนั่นแหละ เห็นตนว่าบ่จีรัง เห็นตนว่าบ่เที่ยง เห็นตนว่ามีความเจ็บแสบปวดร้อน คนอื่นก็เหมือนกัน แต่เฮาเห็นตนว่าแบบนี้แล้ว มันถึงสิแยกแยะเอาเองดอก คนนี้มีกิเลสตัณหา อุปาทานหยาบหนาสาหัส เห็นแก่ตน เฮาก็รู้ เฮาก็หลีกเลี่ยงเอาตั๊ว นั่นแหละ มันนั่งเห็น มันนั่งฮู้ดอก คำว่าปัญญาแปลว่าเห็น รู้แจ้งเห็นจริงตามความเป็นจริง ในสิ่งทั้งหลายทั้งปวง สิ่งทั้งหลายทั้งปวง ต้นไม้ต้นนี้เกิดก็ตาย คนนี้เกิดก็ตาย สิ่งใดสิ่งหนึ่งที่สร้างขึ้นมาแล้ว ผลิตมาแล้ว ประกอบกันขึ้น คือเป็นรถนี่แหละ ออกจากร้านมาใหม่ๆ คือการเกิด ขี่ไปขี่มาก็คือความเสื่อม สุดท้ายมันก็ต้องฮ้างแตกหักพังเป็นธรรมดา บ่ต่างจากเฮา เฮาก็เหมือนกัน นั่นแหละ สรุปลงมีความเกิดเป็นธรรมดา ตั้งอยู่เป็นธรรมดา แตกดับเป็นธรรมดา รูปร่างกายเฮาก็เหมือนกัน เกิดเป็นธรรมดา เสื่อมคลายเป็นธรรมดา แตกดับเป็นธรรมดา บ่อยู่ในโอวาทใจของเฮา บ่อยู่ในความคิดของเฮาว่ามึงต้องเที่ยงแท้แน่นอน มึงต้องมั่นคง มึงต้องบ่เจ็บ บ่ปวด บ่แก่ บ่ตาย มึงต้อง นี่ บ่มี มีแต่เห็นเป็นธรรมดา มีความเกิดธรรมดา แตกดับเป็นธรรมดา ผู้ใดเกิดผู้นั้นตาย สัตว์เกิดสัตว์ตาย ต้นไม้เกิดต้นไม้ตาย ตึกรามบ้านช่องสร้างขึ้นมาแล้วก็พังสลาย ตายดับเหมือนกัน รถเกิดรถตาย ภูเขาเกิดภูตาย โลกนี้เกิดโลกนี้ตาย โลกนี้ก็ดับเด้อ สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็แตกดับเป็นธรรมดา โลกนี้เกิด เกิดในต้นกัปของมัน ในภัทรกัปนี่นะ โลกนี้เกิด พระพุทธเจ้า กกุสันโธ นำความจริงมาแสดง พวกเฮาสุล้วนแล้วก็เกิดผ่านมาทั้งเบิดนั่นแหละ แต่ว่าความอยากได้ ความอยากดี อยากมี อยากเป็นของเฮาเองนี่บังตาเบิดเลย เลยบ่เห็นตามความเป็นจริง คือปัญญา บ่มีปัญญา บ่เห็นตามความจริง ว่าที่สิ่งทั้งหลายทั้งมวลมีความเกิดธรรมดา ดับเป็นธรรมดา อันเราไม่ควรเข้าไปยึดมั่นถือมั่น เห็นไหม แต่บัดนี้เฮาหังยึด นั่นแหละ เรียกว่าน้อมเข้ามาหาความโลภในตนเอง ภิกษุสามเณรทุกคนนั่นแหละ น้อมเข้ามา กูอยากได้หยัง กูอยากเป็นหยัง แต่เพียงแต่ว่ากูบ่อยากได้ กูบ่อยากเป็น แล้วก็รักษาใจบ่ให้มันคิดไปทางใหม่ บ่ให้มันคิดออกนอกกาย โดยเอาลมหายใจนั่นแหละเป็นเครื่องอยู่ เอาลมหายใจเป็นเครื่องคิดถึง เป็นสติ เอาลมหายใจ เกิดหยังขึ้นกลับมาลมเด้อ ลมเด้อ บอกตลอด แหละ ให้มันแน่นิ่ง มันก็ตั้งมั่นเอง ศีลก็เกิดในหั้นเอง สมาธิก็เกิดในหั้นเอง ปัญญาก็เกิดในหั้นเอง อยู่ในอานาปานสติ คือลมหายใจนี่แหละ อย่าออกจากมัน ถ้าออกจากมันก็ไปละ ไปทุกข์ละบัดนี้ ไปกังวล ไปรอร้อน นั่นแหละจึงบอกว่า สิไปปฏิบัติอยู่ไสก็ซ่าง สำนักใดก็ซ่าง ภูเขาหม่องใดก็ตาม ในถ้ำเงื้อมผาใดก็ซ่าง ถ้าเฮาออกจากลมหายใจเมื่อไหร่ ก็เท่ากับย้ายที่ทุกข์ ย้ายที่เกิดใหม่ ถ้าเฮาควบคุมส ติควบคุมอยู่กับลมหายใจ ฝึกไปเถอะ เดี๋ยวก็ชินเอง ทำให้บ่อย ทำให้มาก จนเกิดความเคยชิน ชินก็ชินไปเอาเอง ว่างก็ว่างไปเอาเองดอก นั่นแหละ จั่งว่าโลกอยู่ได้ ก็เพราะโลกอยู่ได้ ถ้าคนทั้งโลก สัตว์ทั้งโลก อาศัยความสมัครสมานสามัคคีกัน ไม่โลภไม่เห็นแก่ตัว โลกอยู่ได้ยาวนาน แต่ว่าเมื่อไหร่ที่โลกคือคนในโลกแย่งที่ดินกัน แย่งแผ่นดินกัน ก็เกิดกลายเป็นประเทศเห็นแก่ตัวของไผของมัน แย่งชิงไปเรื่อย คนก็ฆ่ากัน ทรัพยากรธรรมชาติอันเป็นเครื่องอาศัยของโลก คือต้นไม้ สายน้ำ ก็ถูกทำลายลงเป็นเรื่อยๆ แย่งชิงกัน ฆ่ากันไป โลกนี้ก็แตกดับทำลาย มีอายุสั้นเหมือนกัน คือคนนี่แหละ โลกก็ดี นั่นแหละ แต่ว่าทุกสิ่งทุกอย่าง ถ้าเมื่อเขาแย่งชิงแล้ว มีความกำหนดกฎเกณฑ์เป็นเขต ว่านี่เป็นประเทศ ที่จริงพื้นแผ่นดินนี้เกิดมานาน เกิดก่อนคนอีก เกิดมานานแล้ว อาศัยความสมัครสมานสามัคคี รักษาแผ่นดินเกิดของตัวเองเอาไว้ได้ จึงเป็นประเทศอยู่มาได้ บัดนี้พวกเขาเองต้องอาศัยศีล เรียกว่าบ่มีความเบียดเบียน หวังทำลายผู้ใด เสียชีวิตและทรัพย์สิน มันก็เป็นศีลขึ้นมาเอง มันเป็นศีลขึ้นมาแล้ว สมาธิมันก็ตั้งมั่นเอง เมื่อเป็นสมาธิตั้งมั่น มันก็เห็นสิ่งทั้งหลายทั้งปวง เปลี่ยนแปลง แล้วก็แตกดับของมันเอง นี่แหละเรียกว่ามัคคสามัคคีธรรม มัคคสามัคคีธรรม รักษาโลกก็ได้ รักษาตนเองก็ได้ รักษาประเทศก็ได้ แต่คนบ่เคยเห็นคุณค่าของความจริง เรียกว่าธรรม ธรรมนี่บ่ได้แยกแยะว่าสิไปสอนเฉพาะศาสนาใดศาสนาหนึ่ง ความจริงของสรรพสัตว์ทั้งหลาย ถ้ามีความคิดว่าไม่ทำร้ายเบียดเบียนใครเลย ก็เป็นธรรมเดียวกัน ก็เป็นความจริงเดียวกัน ก็ไม่เดือดร้อน ก็ไม่กังวล ก็ไม่วุ่นวาย ก็ไม่ทำร้ายใครเหมือนกัน สมาธิกับจิตตั้งมั่นเหมือนกัน ปัญญาเห็นความแตกดับของโลกเป็นธรรมดาเหมือนกัน บ่ต่างกันเลย นั่นแหละ ธรรมะจึงเป็นของทุกชีวิตสรรพสัตว์ บ่ว่าทั้งมนุษย์และอมนุษย์ได้บัดนี้ เพียงแต่ว่าความโลภมันบังตา เป็นธรรมดานั่นแหละ เป็นธรรมดา ทุกคนเกิดมาเพราะว่าความเห็นแก่ตัวของไผของมัน ฉะนั้นเมื่อเฮาเห็น น้อมเข้ามาเห็นในความเห็นแก่ตัวของเจ้าของเอง ที่เฮ็ดให้เจ้าของเวียนว่ายตายเกิดเป็นทุกข์ เป็นร้อนเป็นรน ทำร้าย ฉกชิงวิ่งราว ตีรันฟันแทง ฆ่ากันมานี่ มากมายแล้ว เห็นเข้ามาในความเห็นแก่ตัวของเจ้าของเอง นั่นแหละเอิ้นว่าความโลภในตนเอง แต่เห็นแล้วก็พยายามเห็นโทษของมัน คำว่าโทษของมันที่เฮาเวียนว่ายตายเกิดมานี่เท่าใดแล้ว เฮานี่เคยฆ่าคนมานี่ ตัดคอคนอื่นมานี่ เลือดของเขา เลือดของสัตว์ที่เฮาฆ่ามานี่ หลายกว่ามันในแม่น้ำในทะเลทั้งสี่ทวีปในโลก มันมีอยู่สี่โลกละ สี่เอิ้นสี่ทวีป บัดนี้เฮาเองก็ถืกคนอื่นฆ่า เลือดเฮาไหลนองมานี่ก็หลายยิ่งกว่าน้ำในทะเลในทวีปทั้งสี่เหมือนกันนะ นั่นแหละ โลกทั้งสี่ ทวีปทั้งสี่ พุทธเจ้าใช้คำว่าทวีป ชมพูทวีปคือโลกมนุษย์ อมรโคยานทวีปก็ต่างโลก ปุพเพวิเทหทวีปนี่คือกัน นั่นแหละ มันมีอยู่สี่ อุตตรกุรุทวีปเนี่ยก็โลกทั้งสี่ เรียกว่าแม่น้ำในทะเลทั้งสี่ น้อยกว่าเลือดเฮา น้อยกว่าเลือดเฮาเองที่เขาฆ่าตัดคอมามากแล้ว แล้วจึงบอกว่าแผ่นดินนี่มันเกิดมานานแล้ว ถ้าเฮาเห็นความเห็นแก่ตัวของเฮาแล้ว เฮาเห็นโทษของมันนี่ โทษของมันคือหยัง คือเฮาถูกฆ่ามา หรือเฮาฆ่าผู้อื่น เมื่อเฮาฆ่าผู้อื่น ผู้อื่นก็ฆ่าเฮาเหมือนกัน เห็นโทษ จึงว่ารวมเข้ามาให้เกิดมัคคสามัคคีธรรม ศีลก็ว่ารักษาใจของตัวเอง บ่ให้ไปเบียดเบียนทำลายผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน อาศัยลมหายใจเป็นเครื่องอยู่นะ สมาธิเมื่อมันจิตตั้งมั่นดีแล้ว มันบ่หวั่นไหวกับสิ่งใด ปัญญามันก็มีอยู่ในหั้นเอง มันก็ถอดถอนตัวมันเองดอก มันก็บ่กลับมาเกิดในโลกอันนี้อีก บ่มาแย่งที่ดินกับไผอีก บ่มาแย่งประเทศกับไผ บ่มาแย่งยศถาบรรดาศักดิ์ตำแหน่งกับไผอีก นั่นแหละคำว่าว่างอย่างยิ่ง หรือว่านิพพานังปรมังสุขัง นิพพานเป็นสุขอย่างยิ่ง มันหาแนวประมาณบ่ได้ดอก นั่นแหละ เอา พอ